สวัสดีครับผมพี่น้องนะครับ มื้อนี้ได้เมนูตำไทยไข่เค็มพี่น้อง พร้อมหน่อไม้ต้ม แล้วก็ยอดผักบุ้งงามๆ พี่น้อง มาแซ่บๆ กับบ่าวคูคือเก่าครับ มื้อนี้ขออนุญาตตักซดเลยพี่น้อง มาครับ นี่ มา มาพี่น้อง เมนูหลังเลิกงานคือเก่านะครับผม ฟินแฮงพี่น้อง ผักบุ้งกรอบๆ พี่น้อง งาม ผักบุ้งงาม บาดคำสุดท้ายพี่น้อง ครับผมพี่น้อง สำหรับมื้อนี้กินบ่สุภาพประการใดก็ขอโทษขออภัยคือเก่านะครับ ขอบคุณที่ให้การสนับสนุนรับชมรับฟังบ่าวโคเสมอมานะครับ สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับผม